노래 한 소절 노래 한 소절 한번 들어보는 시간 가지면 어떨까요? 유빈구부터 비 오니까 노래 아무거나 보컬 비가 내리고 음악이 흐르면 난 당신을 생각해요 여기까지 하겠습니다 좋은데요? 국홍군 저는 눈이 왔으면 좋겠어서 사실 저는 비보다 눈을 더 좋아하거든요 눈이 올까요 우리 자는 동안에 눈이 올까요 그대가 눈 위에 실력이 대단하네요 오 네 고맙습니다 고맙습니다